మీకోసం ఇంటి దగ్గర మీ కుటుంబ సభ్యులు ఎదురు చూస్తున్నారని రోడ్ల మీదకు వెళ్ళేటప్పుడు ట్రాఫిక్ రూల్స్లను ఖచ్చితంగా పాటించాలని వేర్ హెల్మెట్ అండ్ వేర్ సీట్ బెల్ట్ అనే నినాదంతో మీ ప్రాణాలను కాపాడుకునే బాధ్యత మీదే అంటూ రోడ్ల ప్రమాదం గురించి అవగాహన ర్యాలీ నిర్వహించారు. స్థానిక సర్దార్ పటేల్ నగర్ శ్రీ చైతన్య స్కూల్ యాజమాన్యం ఈ కార్యక్రమంలో స్కూల్ టీచర్లు మరియు స్టూడెంట్లు అధిక సంఖ్యలో పాల్గొని అందరినీ హెల్మెట్లు మరియు సీట్ బెల్ట్ పెట్టుకోవడం వల్ల ప్రయోజనాలను తెలియజేశారు. First of all, I would like to thank our Sri Chaitanya School management for giving us this opportunity. Every month they are planning a awareness program to bring the awareness among the public, and like every month we have a different theme. This month's theme is traffic awareness program. So we have taken permission and from the traffic CI, and then we have distributed roses to the bikers who have not wearing helmets, and then using different placards, safe driving and all. So our children are there is a long notion that Sri Chaitanya is meant only for studies and all, but we want to create the awareness in all, like we want to participate in social works and all, and we are planning for it every month. హెల్మెట్ యూజ్ చేయకపోవడం వల్ల మనకి ఎంతో నష్టం జరుగుతుంది. మనం ఒక్కసారి రోడ్డుపైకి రాగానే మృత్యు మనల్ని ప్రతి క్షణం వెంటాడుతూనే ఉంటుంది. దానిని దాటి మనకి ముందుకు సాగాలంటే మనం అన్ని ట్రాఫిక్ రూల్స్ని పాటించాలి. హెల్మెట్ అనే కాదు, మనం సీట్ బెల్ట్ పెట్టుకోవాలి. ఇంకా అన్ని ట్రాఫిక్ రూల్స్ని కూడా మనం పాటించాల్సి ఉంటుంది. ఫోన్ మాట్లాడకూడదు. ఇది శ్రీ చైతన్య మాకు ఇచ్చిన ఒక ఆపర్చునిటీ లాగా భావిస్తూ ఎంతోమంది సిటిజన్కి మేము ఇంత అవేర్నెస్ ఇవ్వగలుగుతున్నామంటే అది శ్రీ చైతన్య ద్వారానే. కాబట్టి సో వీఆర్ థ్యాంక్ఫుల్ టు శ్రీ చైతన్య అండ్ థ్యాంక్ యూ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. అంటే ఫస్ట్ సీట్ బెల్ట్స్ పెట్టుకోవాలి, హెల్మెట్ వేర్ చేసుకోవాలి, ఒక్క బైక్లో ఎక్కువ మంది కూర్చోకూడదు, సీట్ బెల్ట్స్ పెట్టుకొని లిమిట్ వరకు వెళ్ళాలి, ఎక్కువ ఇప్పుడు యాక్సిడెంట్స్ అవుతున్నాయి కదా, మనం ఎక్కువ డొనేట్ చేయొచ్చు బ్లడ్ని, బట్ రోడ్ మీద వేస్ట్ చేస్తున్నారని నేను అనుకుంటున్నాను. कहना चाहता हूँ श्री चैतन्य स्कूल को, उनके बच्चों द्वारा जो सड़कों पर जो दुर्घटनाएं हो रही है तो इससे बचे, कैसे बचे. तो आजकल देखते हैं हम फास्ट ड्राइविंग रहता है, कोई भी हेलमेट यूज़ नहीं करता. तो हमारे जो बच्चे हैं श्री चैतन्य स्कूल के, ये पब्लिक को मतलब लोगों को समझाना चाहते हैं कि अगर हम हेलमेट यूज़ नहीं करेंगे तो इससे कैसी दुर्घटनाएं घटेंगी. इस दुर्घटनाओं से क्या होता है, केवल व्यक्ति सोचता है कि मुझे ही हानि होगी, परंतु उसके पीछे उसके परिवार को हानि होगी, उसको परिवार को देखने वाला कोई नहीं होता. तो हमारे सारे बच्चे जो श्री चैतन्य के हैं और मैनेजमेंट ने हमारे ये प्रोग्राम इसलिए आरंभ किया है कि पब्लिक में अवेयरनेस आए. तो मैं धन्यवाद कहना चाहता हूँ कि जो हमें यहाँ मौका दिया कि बात करने के लिए. धन्यवाद. మనము ట్రాఫిక్ వల్ల చాలా ఉపయోగాలు ఉన్నాయి. మనం ట్రాఫిక్ సిగ్నల్స్ని పాటిస్తే మన ప్రాణాలు అనేవి పోవు. మనము హెల్మెట్ పెట్టుకోకపోతే చాలామంది ప్రాణాలు రోడ్ మీదనే అర్పిస్తున్నారు. కాబట్టి హెల్మెట్స్ ఇంకా సీట్ బెల్ట్స్ పెట్టుకొని మీ వాహనాలు సరిగ్గా నడపండి. 18 వయసు వచ్చిన వాళ్ళు వారికి ఖచ్చితంగా లైసెన్స్ ఉండాలి, వారి పేరెంట్స్ పర్మిషన్ ఉండాలి వెహికల్ నడపడానికి. అదే వాళ్ళు స్మార్ట్ వెహికల్ని నడపవచ్చు. అదే 20+ ఉన్న వాళ్ళు పబ్లిక్ వెహికల్స్ నడపడానికి వాళ్ళు ఫస్ట్ షార్ట్ వెహికల్స్ని చూసి తర్వాత లాంగ్ వెహికల్స్ నడపడానికి పోలీస్ వాళ్ళు వాళ్ళకి ఈ ఇన్ఫర్మేషన్ ఇస్తారు. అట్లయితేనే వారికి పబ్లిక్ వెహికల్స్ నడపడానికి ఛాన్స్ ఉంటుంది, లేదంటే లేదు. అందుకని మనము పోలీస్ వాళ్ళు చెప్పిన ట్రాఫిక్ రూల్స్ని పాటించాలి. సో థ్యాంక్ యూ. ఈ రోజున రోడ్డు మీద ఎంతోమంది ప్రయాణిస్తూ ఉంటున్నారు, కానీ పోలీసులు గవర్నమెంటే బాధ్యత కాదు, పర్సనల్గా మన వ్యక్తిగతంగా కూడా మనము బాధ్యత తీసుకోవాలి. ఓకే, మన సొంత ప్రాణాన్ని మనమే రక్షించుకోలేకపోతే పోలీసులు గవర్నమెంట్ పెద్దగా ఏమి అంటే అక్కడ ఉండదు. కాబట్టి ఆన్ ది స్పాట్ మన వ్యక్తిగతంగా మనము జాగ్రత్తగా ఉండాలి. ముందు మనం చెప్పి ఆచరిస్తూ వేరే వాళ్ళకి చెప్పాలి. మనం జాగ్రత్తగా ఉండి ఇతరుల్ని జాగ్రత్తగా ఉండేలాగా చూడాలి. మనము ఎంత జాగ్రత్తగా వెళ్తున్నా, ఒకవేళ అవతల వాళ్ళు జాగ్రత్తగా వస్తున్నా మనం జాగ్రత్తగా లేనప్పుడు ఎన్నో అనర్థాలు జరుగుతాయి. కాబట్టి
మనము జాగ్రత్తగా ఉంటూ మనల్ని మనం రక్షించుకుంటూ ఇతరులను కూడా ఎలాంటి ఇదిలోకి పడకుండా మనము చూడాలి.